अरे गरम हो। वो छाती तो गरम हो गया। हाँ। তেজ মারছে। লাইন গেল। এখন আমি কিবা করে থাকবো, তো গরম হবো। হেই, এত গরমে থাকা যায়নি ঘরের ভিতরে। হেই, লাইনও রে, লাইনও গেল গা। রাস্তায় যাই। A few moments later. ও বাবা, এত গরম। মরছি রে, এনে কি বানাইতিছে? এত গরমের মধ্যে মিলে থাকি কিবা করে? আমার বাসা দেখলি কাম করতেছে। ও বাবা, আরে গরম গো। ও ছাতি এত গরম হইছে কে? ও, হাম তো। বাবা। উফ, আরে গরম। উফ। ওই গঞ্জাস। কিডা? গরম গরম বাতাস খাই। ও। এটা কি রে? গরম। ও। ও বোদা। ওরে বাবা গো। এত ঠান্ডা কবে পড়লো গো? রাইতে তো দেই নাই গো বাবা। বাবা গো। আগুন জ্বালান লাগবো গো বাবা, এত ঠান্ডা কে? রাইতে তো দেই নাই গো। আমার আগুন জ্বালান লাগবো বাবা। এই! ফাঁকে বাতাস দেরস না? যে ঠান্ডা, এবে আমি ঠান্ডা হিটকা লেগে গেতেছি গা। এই, ফাঁকে বাতাস দেরস না? আমি এবে ঠান্ডায় কাঁপতাছি। যে ঠান্ডা, ফাঁকে বাতাস দে। এ বাঞ্চো কি করে? আমি গরমে ঠেলায় বাঁচতাছি না, ওর বলে ঠান্ডা ধরছে। ওরে গো। ওঠ। ঠান্ডা। ও, ওঠ তুই। ইস, ঠান্ডা, ফাঁকে বাতাস দে। তুই রে কি বিনছা? এই ঠান্ডা। এ, হন, হন। তোকে একটা থাপড় মারবো, হন। ওই, হন। আলাক স্যার, আমাকে মারিস না। আমি মরে তোমার একটা থাপড় দিল, বাবা গো। তুই রে কি বিনছা এত গরমে বুঝে? এ, ঠান্ডা তো সে। কি করে? হন, হন। এ, কি হইছে, কি হইছে? তুই এটা কি বিনছা? এ, কি হইছে? আমার ঠান্ডা তো আমাকে মারতেছে, আমি এটা গায়ে দিছি দিয়া। দেখছেন, দেখছেন? এ ঠান্ডা মধ্যে আমাকে মারতেছে। এ ঠান্ডার মধ্যে যে মালি যে পুড়ে যায়, বাবা গো। এ, কি কয় তুই, কি কয়? গরম তো ঠান্ডা ধরছে, ঠান্ডা আসলে তাহলে কি করবো তুই? কসে ক। ক, ক। কি করলি, কি? ও, ঠান্ডা পড়লি গেলা, গতর উপরে আগুন ধরাই দাও, মেয়ের তলে হুইয়া থাকবো। কি করে? ওই, তুই যা, তুই যা। A few moments later. কিরে, কি করস? ওই, কে রে? Oh no! তোর কাকা। ও, হে, কাকা, কয়া। কি করস? এই যে শরীর ঠান্ডা করতাছি। এ বাবা, শরীর ঠান্ডা করে দেখ, আমারটা দেখ। এ, হে, এটা কি, এটা কি? ঠান্ডা করতে পানি। দূর রাস্তা নুক। নে, নে, নে। ওই রাখ, ই গরমের মধ্যে তুই জ্যাকেট পিনছে, নম প্যান্ট পিনছে, জুতা পিনছে। এই রাখ, এটার ভিতরে মাল আছে, মাল। মাল আছে? হ্যাঁ। দেখি, দেখি। है। मार, मार। ए, तू ठंडा। ए, कौन देगी छे? ए, कौन बोला? गुवाहाटी थी के दिल्ली गेसे, दिल्ली थी के मुंबई गेसे, मुंबई थी के हरियाणा गेसे, हरियाणा थी के तोन थी के किनसी।